나는 분명 어젯밤에 푹 잤다고 생각했는데 아침마다 몸이 천근만근 무겁고 점심시간이면 졸음이 쏟아진다. 그냥 피곤한 탓인 줄 알았지만 가족이 내 코골이 소리에 잠을 설치는 걸 보곤 고민이 많아졌다. 단순히 시끄러운 소음일 뿐일까? 아니면 내 건강에 관한 중요한 신호인 걸까? 코골이 진단을 어떻게 해야 확실하게 알 수 있는지, 그 과정과 검사에서 무엇을 확인하는지 아직은 제대로 모르겠다. 혹시 매일 피곤함에 지쳐 있다면 코골이 진단 방법에 대해 더 알아보고 싶어진다. 자세한 내용이 궁금하다면 마이메딕스를 검색해주세요.